హాయ్! హలో! నమస్తే. వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ రాజీవర. ఈరోజైతే ఎంతో టేస్టీగా ఉండే మసాలా పొటాటో రైస్‌ని ఎలా చేయాలో మీకైతే చూపించేస్తాను. చూసారు గదా! ఎలా ఉందో చాలా అంటే చాలా టేస్టీగా ఉంటుంది. ఆఫీస్‌కెళ్ళే లేడీస్ కానివ్వండి, పిల్లలకి లంచ్ బాక్స్ త్వరగా అవ్వాలి అనుకునే వాళ్ళైతే ఈ రెసిపీ అయితే చాలా అంటే చాలా ఈజీగా ఉంటుంది. మీరు కూడా ఒకసారి ట్రై చేయండి. ఎలా ఉందో చూసేద్దాం పదండి. ముందుగా అయితే ఒక 2 పొటాటోస్‌ని ఇలా తీసుకొని పైన పొట్టు మొత్తం కూడా తీసుకొని క్లీన్ చేసుకోవాలి. ఇప్పుడు ఇలా తీసుకున్న తర్వాత వీటిని సన్నగా చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని పెట్టుకోవాలి. ఇలా కట్ చేసుకున్న పొటాటోని ఒక 5 మినిట్స్ ఒక బౌల్‌లో తీసుకొని వాటర్‌లో నానబెట్టుకోవాలి. ఇప్పుడు మనం కట్ చేసుకోవాల్సిన ఆనియన్స్‌ని కూడా ఇలా సన్నగా కట్ చేసుకోవాలండి. తర్వాత పచ్చిమిర్చి అలాగే టమాటాను కూడా చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు ప్యాన్ తీసుకొని దానిలోనే ఒక టేబుల్ స్పూన్ ఆయిల్ వేసుకొని దీనిలోని ఆవాలు, జీలకర్ర యాడ్ చేసుకోవాలి. ఇప్పుడు మనం ముందుగా కట్ చేసి పెట్టుకున్న ఆనియన్స్, పచ్చిమిర్చిని కూడా యాడ్ చేసుకొని ఫ్రై చేసుకోవాలి. దీనిలోనే హాఫ్ టేబుల్ స్పూన్ పసుపు అలాగే కరివేపాకును యాడ్ చేసుకొని తర్వాత సన్నగా కట్ చేసుకుని టమాటాను కూడా యాడ్ చేసుకొని ఫ్రై చేసుకోవాలి. ఇప్పుడు మనం ముందుగా నానబెట్టుకున్న పొటాటోను కూడా యాడ్ చేసుకోవాలి. పొటాటో అనేది మంచిగా ఫ్రై అయ్యే వరకు చేసుకున్న తర్వాత టేస్ట్‌కి తగ్గట్టుగా సాల్ట్‌ని యాడ్ చేసుకొని ఆ తర్వాత మన టేస్ట్‌కి తగ్గట్టుగా కారం అలాగే గరం మసాలా అలాగే మీ ఇంట్లో ఏదైనా ధనియాల పొడి ఏదైనా ఉంటే ఏదైనా మసాలాని కూడా యాడ్ చేసుకోవచ్చు. ఇది మంచిగా ఫ్రై అయిన తర్వాత దీనిలోనే మనం ముందుగా వండి పెట్టుకున్న పొడి పొడిలాడే రైస్‌ని కూడా యాడ్ చేసుకోవాలి. ఇది మొత్తం రైస్‌కి పట్టే విధంగా ఒక 5 నిమిషాలు లో ఫ్లేమ్‌లో ఉంచుకొని ఇలా మాడిపోకుండా కలుపుతూ ఉండాలి. చూసారు కదా! ఎంతో టేస్టీ అండ్ ఈజీగా అయిపోయే మసాలా పొటాటో రైస్‌ని ఎంత సింపుల్‌గా చేసేసామో. మీరు కూడా ట్రై చేయండి. లాస్ట్‌లో కొత్తిమీరతో గార్నిష్ చేసుకోండి. చాలా అంటే చాలా టేస్టీగా ఉండే మసాలా పొటాటో రైస్ అనేది ఈజీగా రెడీ అయిపోతుంది. మీరు కూడా ట్రై చేసి మీ పిల్లలకి కానివ్వండి, మీ ఇంట్లో వాళ్ళకి కానివ్వండి చేసి పెట్టండి. చాలా అంటే చాలా ఇష్టంగా తింటారు. థ్యాంక్ యూ ఫర్ వాచింగ్.